아니고 뭐라 하냐. 장작불, 모닥불, 벽난로? 벽난로를 피우고 따끈따끈하고 불이 활활 타서 좋고. 여기가 미국이에요. 한국에서 하는 게 아니에요. 미국에서 지금 미국에 벽난로 떼고 할머니 딸네 집에서 모닥불 피워놓고 벽난로 집 안에 모닥불 폈다 불 뭐 벽난로? 벽난로를 피우고 이렇게 따뜻하게 하는 게 좋네 아주. 장작 떼느라고? 불 잘 탄다 저거 장작도 그러니까. 잘 타고. 아이고, 문은 열어서 잘 타나 봐. 뜨끈뜨끈하네요. 그렇지? 아주 뜨끈뜨끈하게 좋네요. 아이고. 좋네, 사위가 좋아. 애쓰네요. 네, 사위가 불 피워주고 고기 구워주고 감자 구워주고 잘 먹고 잘 있네요. 감사합니다. 이쁘게 탄다 야. 헐헐헐. 아이고 이제 뜨겁네. 이제 얼굴이 그냥 이게 뜨끈뜨끈해. 문을 열면 뜨거워. 문을 그래서 닫아 놓는데 아. 냄새 장작 냄새 나니까 유리문 닫아 놓는 거지. 그래서 문 열어놓을 땐 저 앞에 철사 있지, 쇠 있지, 저거 쇠. 그 쇠 커튼을 닫아 놓으면은 좀 덜 뜨겁고 혹시 이거 튀는 거 막는 거야 그걸로. 찍어도 돼. 넣어도 돼. 장작 하나 더 넣고. 아이고 이렇게 일찍 필 땐 저 큰 거 바깥에 있는 거 큰 거 갖다 넣어놓으면 좋겠어. 그치? 근데 그거 그 조그만 걸로 뽀개놔. 사위분이 안 넣으실걸요? 잘 안 탄다고. 잘 안 타긴 엎어놓아야지. 원래 집어서는 엎어갖고 집어갖고 놓으면 되죠. 아이고 오늘 피우는 것 같으네. 그냥 뜨끈뜨끈하고 화끈화끈하고. 바깥 날씨는 추운데. 이거 열면 확실히 뜨거워. 아이고. 오. 훈아, 여기 와봐. 큰 거나 해서 나무 큰 걸로 바꾸는 거야. 그거는 밤새 있다고네. 아이고. 되게 뜨겁지. 저 바깥에 잘라놓은 게 굵은 게 손 있던데. 조심해야지. 고모야. 그렇게 네. 떼는 거예요? 엎어 떼는 게 아니고? 알아서 하겠지. 손님 접대하려다가. 개그. 극한 직업이래 병지. 극한 직업. 오, 극한 직업. 그거 멋있다 오늘 진짜. 동진아, 사위는 극한 직업. 고모부는 극한 직업. 병진아예요? 벽날로 왔었죠? 아주 그냥 흑푸느끈하다 야. 아유 진짜 잘 타네. 저거 닫으면 따뜻하고 저 장작 혹시 튈까봐. 아 이거. 그럼 조금 덜 뜨겁지 엄마. 저 닫으니까. 그래. 덜 뜨겁지. 이제 파편이 튈까봐 저거 막아놓더라고. 그 이거 닦고? 저거 닫으면 이제 뜨거운 게 일로 안 오고 위로 다 나가지. 이렇게 벽이 뜯은 거야? 신발 안 써. 아니 안 받았어. 내가 아이고 좋네. 끝? 모기 냄새 나고.